ވީޑިއޯއިން އެ ފެންނަނީ ށަވިޔަނި ފޭދޫ ފުޓްސެލް ދަނޑު. އެކަމަކު މިރަށުގެ އަންހެނުންނާ ސްކޫލްގެ ދަރިވަރުން އެ ދަނޑުގަ ކުޅެމުން އެދަނީ ހޭންޑްބޯޅަ. އެއްކޮޅުގައި ތިބީ ހޭންޑްބޯޅައިގަ ށަވިޔަނިއަތޮޅުގެ ޗެމްޕިއަން ޓީމް. ފޭދުއަކީ މިއަތޮޅުގެ ހޭންޑްބޯޅައިގެ ޗެމްޕިއަނު. އަތޮޅު ކައުންސިލުން ބޭއްވި ދެ މުބާރާތުގެ ވެސް ތަށި ހޯދި. އެ ތަށިން ނުލިބުނު އުފަލަކީ އަދި ހިތްހަމަޖެހުމަކީ ހޭންޑްބޯޅަ ކޯޓެއްގެ އުފާވެރިކަން. 2022 ވަނަ އަހަރު ފުރަތަމަ އަތޮޅު މުބާރާތަށް ދިޔައީ ތަށި ހޯދާފިނަމަ ހޭންޑްބޯޅަ ކޯޓެއް ލިބޭނެކަމުގެ ޔަގީންކަން ދިނުމުން ވަރަށް ބޮޑު ރޫހެއްގަ. އެ ތަށި ހޯދުމުން ހޫނު މަރްހަބާއެއް ކިޔަސް ހޭންޑްބޯޅަ ކޯޓުގެ އުއްމީދެއް ނުލިބުނު. ޓީމްގެ މުހިއްމު ކުޅުންތެރިއެއް ކަމަށްވާ ފާތިމަތު ޝިފާނާ މިއަދުވެސް ފާހަގަކުރީ އެކަން. ދެން އަޅުގަނޑުމެން އެފަހަރު ހަމަ ޗެމްޕިއަންކަން ނެގިން. އެކަމަކު ކޯޓެއް އަޅުގަނޑުމެންނަކަށް ނުލިބުނު. 1 އިޔާ ހޭދަވެގެން ދިޔަ، 2 އިޔާ ހޭދަވެގެން ދިޔަ. ހަމަ ކޯޓުގެ ވާހަކަ ވަރަށް ވަރަށް ކިން. ހަމަ އެގޮތަށް ހަމަ ދަތިކޮށް ޕްރެކްޓިސްތައް އަނެއްކާވެސް ކުރަން ޖެހުނީ. ކޯޓެއް ނުލިބޭ، އަބަދުވެސް ލިބޭނެ، ލިބޭނެ އަޅުގަނޑުމެންނަށް ކިޔަނީ ދޯ. ދެވަނަ މުބާރާތަށް މިދިޔަ 2024 ވަނަ އަހަރު ޓީމް ދިޔައީ ތަށި ހޯދާފިނަމަ ހޭންޑްބޯޅަ ކޯޓެއް ފެންނަވަރު ކޮށްދޭން އެދެމުން. އެކަމަކު މިފަހަރުވެސް ތަށީގެ އުފާވެރިކަމާއެކު ލިބުނީ ކޯޓެއް ނުލިބުމުގެ މާޔޫސްކަން. ވެލި ދަނޑެއް ނަމަވެސް ލިބޭނެކަމުގެ އުއްމީދުގަ އޮތް ޓީމުން ވަނީ އަތޮޅުގެ ރައީސުންނާ އެމްޕީންނާ ހަމަޔަށްވެސް ކޯޓެއް ހޯދުމުގެ ކަންތަކުގަ މަޝްވަރާކޮށް އެކަމަށް އެދިފަ. ރަށު ކައުންސިލުން އެކަމަށް ވަރަށް މަސައްކަތް ކުރާކަމަށް މައުލޫމާތު ލިބުނަސް އެކަމުގަ ކުލަ ނުޖެހޭތީ ކުޅުންތެރިންނަށް އޮތީ މާޔޫސްކަން. ފޭދޫ ކައުންސިލްގެ ރައީސް އަހުމަދު ރައިސަމް ވިދާޅުވީ، މިދިޔަ ދައުރުގެ ފަހު އަހަރުވެސް ހޭންޑްބޯޅަ ކޯޓެއް ބަޖެޓުގަ ޖެހިނަމަވެސް އަމަލީ ސިފައެއް ނައިކަމަށް. އަދި ރަށުގެ ޒުވާނުންނަށް އެ ޔަގީންކަން ދެނީ އެކަމަށް މަސައްކަތްކޮށް، ކުޅިވަރާ ބެހޭ ވަޒީރުންގެ ފަރާތުން ވެސް އުއްމީދު ދިނުމުން ކަމަށް. ބަޖެޓު ކުރިޔަސް އެކަން ނުކުރެވޭތީ ކައުންސިލުން ވެސް ކަންބޮޑުވާކަމަށް ރައިސަމް ވިދާޅުވި. ހޭންޑްބޯޅަ ޓީމްގެ ކުޅުންތެރިޔާ އާމިނަތު މާރިޝާ ވެސް ބުނީ، އެންމެ ބޮޑު ގޮންޖެހުމަކީ އަދި ދެކޭ އުއްމީދަކީ ވެސް ހޭންޑްބޯޅަ ކޯޓެއް ލިބުން ކަމަށް. އަނެއް އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ހަމަ ފެންނަނީ ހޭންޑްބޯލް ކޯޓެއް ނެތުން. ދެން ހަމަ ފުޓްސަލް ކޯޓެއްގަ މި ދަނޑެއްގަ ކުޅެން ޖެހުމާ ދެން އަސްލު ދަނޑެއް ނެތް ކަންތައް ހަމަ އެންމެ ބޮޑަށް އަންނަނީ ދޯ. ހޭންޑްބޯލް ކޯޓެއްގެ ކަންތައް އަސްލު. ހޭންޑްބޯޅަޔާ ފުޓްސެލް އެއް ދަނޑެއްގަ ކުޅެން ޖެހުމާ، އެއް ވަގުތެއްގަ ދެ ބައި މީހުން ވެސް ކުޅެން ބޭނުންވުމުން ދިމާވާ މައްސަލަތަކާއެކު ދަނޑުވެސް ވަނީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ. 2020 ވަނަ އަހަރުން ފެށިގެން ހޭންޑްބޯޅަ ކުޅެމުން އަންނަ މިރަށުގެ ޒުވާނުން ހޯދި ތަށީގެ ހައްގުގައިވެސް ކޯޓެއް އަޅައިދޭން ޖެހޭ ކަމަށް އެ ޒުވާނުން ދެކޭ. ޗެމްޕިއަނުންނަށް ވުމަށް ކުރި ދަތުރުގަ ކައިރި ރަށްތަކަށް ގޮސް މެޗުތައް ކުޅުނީ ކުޅުންތެރިން ޗަންދާ ނަގައިގެން. ކުރިއަށް ދިޔުމަށް ކުރި މަސައްކަތުގަ ލިބުނު އެންމެ ބޮޑު އެހީއަކީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން ބާއްވައިދިން ކޭމްޕު. އެއަށްވުރެ އިތުރު އެހީ ބޭނުންވާކަން އެ ޓީމު ވަނީ ސާބިތުކޮށްދީފަ.